జై శ్రీరామ్. అందరికీ నమస్కారం. నా పేరు కిరణ్. ఇంతకు ముందే యూట్యూబ్ లో బోనాల సందర్భంగా మంగ్లీ పాడిన ఒక పాట విన్నా. అదేందో ఒకసారి విన్నాక మనం మాట్లాడుకుందాం. మేము తిరుగుతుంటే సెతులెత్తి నీకు మొక్కుతుంటే మొక్కిన వరమీయకుండా మోతవారి లెక్క కూసున్నావమ్మా, మోతవారి లెక్క కూసున్నావమ్మా చెట్టు కింద. ఇది పాట. పాట అంటే భక్తిని పెంచేదిలా ఉండాలి. పాటలో పదాలు చుట్టములాగా మోతవారి ఏంది, ఆ పదాలేంది, తెలంగాణ సంస్కృతికి ప్రతీక బోనాలు. ఆదిపరాశక్తినే మోతవారి అని అంత నెత్తికెక్కినాయా కళ్ళు మీకు? ఒక పక్క అమ్మా అని సంబోధిస్తూనే ఎందుకు అక్కరకు రాని చుట్టాలతో పోల్చడం ఏందసలు? చెట్టు కింద కూర్చొని పూజలు మొక్కులు అందుకొని అమ్మ వరం ఇవ్వట్లేదు, ఎవరు మొక్కకండి అని చెప్తున్నావా మంగ్లీ? పరద గోడ కట్టుకొని తూర్పు దిక్కున గెట్టు పెట్టుకొని దక్షిణ మొక్కన కూసున్న ఎల్లమ్మ ధర్మ తల్లి అనుకుంటే కాదమ్మా. దక్షిణ వైపు కూర్చొని ధర్మతల్లి అనుకుంటివి అంటున్నావు. ఆమె ధర్మతల్లి కాదు అని నీ పాట అర్థం. కొద్దిగా ఫేమ్ వచ్చిందంటే ఆగం ఏడాగం. అహంకారం. ఎందుకంత అహంకారం? ఇంతకుముందు నీ పాటలు ఎట్లుండే? మొదట్లో మైసమ్మ మమ్మల్ని దయచూడు అంటివి, తర్వాత అమ్మ మాయమ్మ చల్లగా చూడమ్మా అంటివి, ఇప్పుడేమో ఉన్నవా లేవా ఆ చుట్టంలో కూర్చున్నావు. వచ్చిన మందంతా వండుకొని దీని తిండి తీర్థం దాగి తిరిగి వెళ్ళిపోతుంటే మందిలా కొచ్చన్న మందలియకుండా మానపత్తి లెక్క కూసున్నావా, మానపత్తి లెక్క కూసున్నావా. మూత వారివి ఏందిది? ధర్మతల్లివి కాదు. వాట్ నాన్ సెన్స్. తిడుతున్నావా మొక్కుతున్నావా? తిడితే నీ ఇంట్లో కూర్చొని తిట్టుకో. బోనాలు సందర్భంగా అందరూ అమ్మకి భక్తితో బోనం అందించే టైంలో ఏంది పాటలు? నీకు అంత పాడాలనిపిస్తే బోనాలంటే ఏంటి, ఏం చేస్తారని చెప్పే విధంగా ఏమన్నా ఉందా అసలు ఈ పాటలా? ఏంది మెల్లగా మైసమ్మ తల్లి మీద గ్రామ దేవతల మీద కూడా పడ్డరా మీరందరూ? హిందూ దేవుళ్ళని భక్తి పేరుతో అపహాస్యం చేయడం, ఓవర్ నైట్ ఫేమ్ తెచ్చుకోవడం తేరగా దొరికినరా? మీరు కూడా మొదలు పెట్టినరా? ఇప్పటికైనా తప్పు తెలుసుకొని లిరిక్స్ మారిస్తే మంచిది. ఎందుకంటే మీరన్నా, మీ పాటలన్నా, మీ వాయిస్ అన్నా అందరికీ ఇష్టం. అలాంటి ఇష్టాన్ని ఒక మంచి వైపు తీసుకెళ్లాలి. కానీ ఇట్లా ఓవర్ నైట్ ఫేమ్ వచ్చేసిందని చెప్పి ఇష్టం వచ్చినట్టు ఏది పడితే అది పాడి హిందుత్వాన్ని చులకన చేయకూడదు. ఇప్పటికైనా మీ తప్పు తెలుసుకుని లిరిక్స్ మారిస్తారని ఆశిస్తున్నాను. భారత్ మాతాకి జై. జై హింద్.